สบายดีพี่น้อง กราบทักทายสบายดีสวัสดี FC ทุกคนเด้อพี่น้อง ยินดีต้อนรับเข้าสู่ช่องอันดีๆ เนาะ มื้อนี้สิเดินทางไปเมือนาพี่น้อง เดี๋ยวเฮาสิออกเมือนาเนาะ ออกเมือนากับน้องอ้นก็ออกนำพี่น้อง มื้อนี้ว่าสิเอาปุ๋ยออกไปบ้านเนาะ ที่จริงปีใหม่เอาออกไปบ้านแน่แหละพี่น้อง แต่ว่าเฮาสิเอาปุ๋ยออกไปบ้านอีกเนาะ แล้วก็สิพาพี่น้องไปอัปเดตเบิ่งนาเนาะ บ่ได้ไปนาจักเทื่อพี่น้องเอ้ย ไปอัปเดตเบิ่งว่าข้าวอยู่นาเป็นจั่งใดเนาะ หาบ่ได้เอาจักรมาแต่นอกเนาะ จักรตัดหญ้า ไปหาตัดหญ้าในคันนา มันหกหลวก มีแต่ว่าไปตัดฟืนเฮ็ดเตาเนาะพี่น้อง บัดนี้ ตัดฟืนเข้าเตา บ่ยากดอกตัดฟืน ยาก ตัดฟืนยาก ยากที่เฮาก่อเตา มันก็ยากที่สิขนฟืนอีกแน่ คันฟืนมันอยู่ มีอยู่แถวใกล้ๆ มันก็สิบ่ยากปานใด ไป พี่น้อง เดี๋ยวเฮาสิเดินทางไปเมือนาเนาะ ขี่รถซาเล้งออกไปพี่น้อง เฮาเอาปุ๋ยออกไป เฮาก็เลยขี่รถออกไป ทางเปื้อน ปกติก็ย่างหั่นแหละ แต่ว่า นี่ว่า เอาปุ๋ยออกไป เขาเจ้างาม มื้อนี้ฝนบ่ได้ตกค้างเลย ว่ามันตกค้างมันก็บ่เปื้อน โอ้ย มื้อมันตกหาโคตรเปื้อน แต่ว่ามันบ่ตกเลย มันเริ่มแห้งแน่ละ เอาตายแล้ว โอ้ย สบายดีป่ะลูกนะ สบายดี สบายลูก ไปพี่น้อง เดี๋ยวไปเจอกันที่พุ้นละ ทางไปนาเฮาพุ้นละ ค่ะพี่น้อง ไปโลด พี่ไปจอดอยู่เถียง หน้าตาเท่าอ้วน กล้องตัวนี้คืองามแท้พี่น้อง DJI รุ่นอิหยัง DJI 5 ไปหามลงมา โอ้ สิแบกน้ำไปฮอดเถียงได้อยู่บ่นี่ หนักเป็นหนักอะ เดี๋ยวเฮาสิย่างไปแล้วนี่ เพราะว่ารถมันบ่ฮอดนาเนาะ นาเฮามันข้ามโป่งข้ามห้วย ย่างข้ามทางโป่งเลยเนาะ เออ ยังเคยจับหนาหมอนี่ เอาเลย หนาหนักเติบเลยนี่ อะไรจังวะ หายมาหลายโพดก็บ่จัก หายมาหลายโพด ปะพี่น้อง เดี๋ยวเฮา มื้อหน้าก็เพิ่นแบกปุ๋ย ไป ไปพี่น้อง เลยบ่ได้ออกมาอัปเดตนาให้พี่น้องเบิ่งดนเลยเนาะ ตั้งแต่น้องอันไปพู้น แต่สองมันถ่ายบ่ได้พู้นแหละพี่น้อง ก็เลยบ่ได้ไปเลย ไป มื้อนี้เฮาเอาปุ๋ยออกไปนา มีเอฟซีคอมเมนต์อยู่ว่าไปตัดหญ้าในนาแน่ จักสิไปตัดมันจะได้เนาะพี่น้อง เพราะว่ามันบ่คือนาอันนี้เด้ นาลุงบานลาวตัดหญ้าละเอียด แต่นาเฮาบ่ตัดก็ได้หญ้า โอ้ พี่น้อง ข้ามปง แล้วก็ออกมานาข้ามน้ำเว้ย เออ ยังมาไว้เปียกโลดฮะ พี่น้อง ใส่ปิง เฮ้ย ข้ามปงพี่น้อง ทางเมือนาเฮา แต่ว่ามันบ่เลิกปานใดเนาะ เพียงหัวเข่า แน่ เปียก เก้าอี้เปียก เพียงหัวเข่าเพิ่น แต่เพียงขาโถยเพิ่นเด้ อู้ มีน้ำแนวนี้ใส่เบ็ดได้เด้นี่ มีคนใส่อยู่บ่เด้ ปลาน่าจะบ่ทันหลายปานใดพี่น้อง น้ำมันหากะมาเนาะ แต่ใส่เบ็ดนี่ก็ได้เด้นี่ เดี๋ยวสิสั่งเบ็ดมาเบิ่งนะพี่น้อง สั่งเบ็ดมาใส่ ไปโอ๊ตไป ระวังล้มเด้ อะไรอะไร เกือบล้ม ไปไป รถบ่ฮอดนาพี่น้อง ยากแนวนี้แหละ เอาของมาก็ต้องเลยแบก คันรถไถสิไปได พี่น้อง คือกุ๊บก็ได้ เออ ยัง เดี๋ยวไปพ้อกันอยู่นาพู้นแหละบัดนี้ ยังสิข้ามน้ำอีก ทางหน้านี่ ข้ามย่างเบื้องไปเทิงพี้ก็ได้ ไป พ้อกันอยู่นาพี่น้อง ย่างมา ย่างมาไวๆ เร่งๆ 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 แล่น แล่น สปีด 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 นี่ว่าสปีดเอาวะนี่ สปีดแล่นติ สปีดก็ดิ แล่น แล่น พี้อยู่แดนเบื้องนี่พี้ อ้าว ย่างไปยังเบื้องมันมีน้ำ เห็นว่ามีเกิบก็ดี นาเขาเจ้าได้พี่น้อง ตั้งขางนาเข้าหากัน หาก็ออกบ่จักเข้านาเขา ไปยังยัง ไปละ นี่พี่น้อง เข้านาเฮางามอยู่ได้ละ อู้ ขึ้นงามอยู่ บ้านพุยใส่นี่เขียวเลย เฮ็ดแต่เบื้องเทิง เบื้องลุ่มเฮาบ่ได้เฮ็ดเนาะพี่น้อง นี่ เดี๋ยวมาอัปเดตเข้าในนามื้อนี้ ปี 2026 เนาะพี่น้อง เฮ็ดนาปีนี้ เถียงกันพี่น้อง เบื้องลุ่มเบื้องนี้บ่ได้เฮ็ด เฮ็ดแต่ซุมเทิงเนาะ พี่น้อง ตอนนี้ก็ฮอดเถียงแล้วพี่น้อง แม่มานาแต่เช้าพู้นแม่ สบายดี ดี มาแต่เช้าได้ปลาเนาะ นี่แม่เรามาเบิ่งงัวเนาะพี่น้อง เพราะว่ามีงัวตัวหนึ่งอยู่นะ แต่ว่าควายหั้นขายแล้วเด้อพี่น้องเอ้ย ควายขายให้เขาเจ้าแล้วเขามาเอาแหละ ขายไปได้หลายอาทิตย์เติบแล้วพี่น้อง ควายดอนหั้นแหละพี่น้อง ขายหมดซุโตเลยเนาะ เหลือแต่งัวโตหนึ่งบัดนี้ บ่มีควายดอนแล้วพี่น้อง ตอนนี้ฝนกำลังตกพี่น้อง สิได้บานอยู่บ่ปุ๋ยนี่ เบิ่ง สิพาพี่น้องมาเบิ่ง เขาแต่ละไฮ่เนาะ นี่ฝนตกพี่น้อง ปีใหม่กำลังเป่งน้ำออกอยู่เนาะ บ่ฮู้ว่าสิได้บานอยู่เว้ย น่าจะได้บานอยู่มั้ง มันตกส่ำนี้แหละ นี่พี่น้อง โอ้ย เฒ่าอ้นไปอยู่ทุ่งนาพู้นเฮ้ย เฒ่าอ้นอยู่ทุ่งนาพู้น เออ อยู่ทุ่งนาพู้นเฮ้ย ตากฝนอยู่ นี่พี่น้อง จักหน่อยเฮาสิลงบานปุ๋ยเนาะ เดี๋ยวถามมาเบิ่งคลิปอัปเดตดีๆก่อน อันนี้ถ่ายเฮาออกมานะ มีต้นหมากหุ่งอีกพี่น้อง หมากหุ่งก็เป็นหมาก โอ้ย มื้อหน้ามาตำหมากหุ่งกิน โอ้ พี่น้อง พอตำเลยเนาะหมากหุ่ง สองต้น มื้อวานนี้อีแม่ก็ออกมาเนาะ ออกมา สองมื้อเลย สามมื้อ สามมื้อนี่แหละบ่ ก็ก่อยเมือ ถ้าจะเอาก้อยละเมือพี่น้อง เอาก้อยละกับกลับ น้ำในหนองจนเต็มเนาะ โอ้ พี่น้อง น้ำเต็มหนองอยู่ แล้วบ่ได้ใส่เบ็ด เขาใส่เบ็ดแต่บ่ว่ายาม โอ้ น้ำเต็มหนอง ปีใหม่เลาะสามเนาะ บ่มีดอกปลา นี่แล้วก็ไฮ่เบื้องนี้เนาะ ไฮ่นี่แล้วก็ไฮ่สุดหมดตอนนี้ นาเฮาเฮ็ดปีนี้พี่น้อง เฮ็ดนาก็บ่หลายปานใดเนาะ ปลูกงัวอยู่ลุ่มพู้นพี่น้อง ไปพี่น้อง แล้วก็สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละเด้อเนาะ มื้อนี้ก็ออกมานา เดี๋ยวสิอัปเดตนาให้พี่น้องเบิ่งเนาะ อีกคลิปหนึ่งเดี๋ยวเฮาสิบานปุ๋ยแบ่งปุ๋ยพี่น้อง ถ้าเบิ่งเนาะ บางทีก็ปีใหม่ถ่ายคลิปเนาะ บานปุ๋ย เพราะว่าเฮาเอาปุ๋ยออกมา มื้อนี้เฮาแบกออกมาหั่นแหละพี่น้อง ไป สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละเด้อพี่น้อง เดี๋ยวไว้พ้อกันใหม่คลิปหน้าเนาะ สำหรับคลิปนี้ก็ขอตัวลาไปก่อนพี่น้อง ขอกล่าวคำว่าสบายดีเด้อ บาย